សរសេរលោកលោកស្រីអ្នកនាងកញ្ញាសូមអរគុណលោកអ្នកដែលបានបើកស្ដាប់ការផ្សាយវិទ្យុបារាំងអន្តរជាតិ AFP នៅពេលនេះម៉ោង7យប់កម្មវិធីព័ត៌មានដោយពុនសុភ័ណ្ឌអង្គការសង្គមស៊ីវិលអំពាវនាវឱ្យរដ្ឋាភិបាលស្ដារឡើងវិញនៅប្រក្រតីភាពនៃបរិយាកាសនយោបាយនៅកម្ពុជាលោកហ៊ុនសែនប្រមានរំលាយប្រឆាំងប្រសិនបើរកឃើញជាប់ពាក់ព័ន្ធអំពើក្បត់ជាតិរដ្ឋសភាបោះឆ្នោតឲ្យតឡាកាបន្តនីតិវិធីចំពោះលោកកឹមសុខាគណៈបក្សសង្គ្រោះជាតិនឹងមិនចូលរួមការបោះឆ្នោតជាតិនៅឆ្នាំ2018ទេបើគ្មានការដោះលែងលោកកឹមសុខាចំពោះបញ្ហាកូរ៉េខាងជើងចិននិងរុស្ស៊ីអាចដកចេញវេតូជំទាស់សំណើតនកម្មអាមេរិកនៅអង្គការសហប្រជាជាតិដែរឬទេអេរីស៊ីអង្គការមិនមែនរដ្ឋាភិបាលនិងសង្គមស៊ីវិលប្រមាណ13ស្ថាប័ននៅថ្ងៃនេះបានអំពាវនាវដល់អាជ្ញាធរនិងរាជរដ្ឋាភិបាលកម្ពុជាស្ដារឡើងវិញនូវប្រក្រតីភាពនៃបរិយាកាសនយោបាយនិងការចូលរួមរបស់អ្នកដឹកនាំបកនយោបាយរួមទាំងប្រព័ន្ធផ្សព្វផ្សាយការអំពាវនាវនេះធ្វើឡើងបន្ទាប់ពីមួយរយៈពេលចុងក្រោយនេះរដ្ឋាភិបាលកម្ពុជាបានចាត់វិធានការលើអ្នកនយោបាយអង្គការក្រៅរដ្ឋាភិបាលនិងប្រព័ន្ធផ្សព្វផ្សាយសឿងភិរៈរីកាក្នុងសេចក្តីថ្លែងការណ៍រួមចេញផ្សាយថ្ងៃទី11ខែកញ្ញាបញ្ជាក់ថាការអំពាវនាវរបស់អង្គការក្រៅរដ្ឋាភិបាលឲ្យស្ដារឡើងវិញនូវប្រក្រតីភាពនៃបរិយាកាសនយោបាយនេះគឺដើម្បីឲ្យកម្ពុជាឆ្ពោះទៅរកការបោះឆ្នោតសេរីនិងយុត្តិធម៌នាឆ្នាំ2018ក្រៅពីនេះអង្គការសង្គមស៊ីវិលទាំង13ស្ថាប័នក៏បានអំពាវនាវនិងលើកទឹកចិត្តប្រជាពលរដ្ឋដែលគ្រប់អាយុនិងមានសិទ្ធិបោះឆ្នោតត្រូវទៅចុះឈ្មោះបោះឆ្នោតនិងរក្សាជំនឿនិងចូលរួមនៅក្នុងការបោះឆ្នោតនាពេលខាងមុខសេចក្តីថ្លែងការណ៍របស់ជាថាការចាត់វិធានការនិងការអនុវត្តថ្មីៗនេះរបស់រដ្ឋាភិបាលកម្ពុជានឹងប៉ះពាល់ដល់ការអនុវត្តនីតិរដ្ឋនិងឆ្លុះបញ្ចាំងពីការធ្លាក់ចុះដំណើរការប្រជាធិបតេយ្យសេរីពហុបកនៅកម្ពុជាក្រៅពីនេះទង្វើរបស់រដ្ឋាភិបាលនាពេលថ្មីៗនេះក៏ជាឥទ្ធិពលអវិជ្ជមានលើការជឿទុកចិត្តលើគុណភាពនៃការប្រគល់ប្រជែងនយោបាយនិងការចូលរួមរបស់ភាគីពាក់ព័ន្ធគណៈបកនយោបាយនិងប្រជាពលរដ្ឋនៅក្នុងអំឡុងពេលចុះឈ្មោះបោះឆ្នោតនិងការត្រៀមដំណើរការសម្រាប់ការបោះឆ្នោតជ្រើសតាំងឡើងរះឆ្នាំ2018ខាងមុខនេះអនុប្រធានគណៈបក្សសង្គ្រោះជាតិលោកស្រីមូសុខួរបានបញ្ជាក់នៅថ្ងៃទី11ខែកញ្ញាពីមុខពន្ធនាគារត្រពាំង plong ខាត់បងឃុំថាប្រសិនបើលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិមិនត្រូវបានដោះលែងទេនោះគណៈបក្សសង្គ្រោះជាតិមិនអាចចូលរួមនៅក្នុងការបោះឆ្នោតដោយមិនសេរីនិងយុត្តិធម៌នាពេលខាងមុខបានទេលោកសុកអេសានអ្នកនាំពាក្យគណៈបក្សប្រជាជនកម្ពុជានោះវិញថ្លែងថាប្រសិនបើគណៈបក្សសង្គ្រោះជាតិមិនឈរឈ្មោះនៅក្នុងការបោះឆ្នោតខាងមុខនេះនោះមិនមានន័យថាកម្ពុជាមិនមានសេរីពហុបកនោះទេសូមជំរាបជូនថាចាប់តាំងពីពាក់កណ្ដាលខែសីហាមករដ្ឋាភិបាលកម្ពុជាបានផ្អាកដំណើរការវិទ្យុក្នុងស្រុកមួយចំនួនរួមទាំងបញ្ជាឲ្យវិទ្យុក្នុងស្រុកមួយចំនួនផ្អាកការផ្សាយបន្តកម្មវិធីព័ត៌មានរបស់វិទ្យុអាស៊ីសេរីវិទ្យុសំឡេងសហរដ្ឋអាមេរិកនិងសំឡេងប្រជាធិបតេយ្យ VOD ចំណែកឯវិទ្យាស្ថានប្រជាធិបតេយ្យ NDI របស់អាមេរិកក៏ត្រូវបានរដ្ឋាភិបាលបញ្ឈប់សកម្មភាពទាំងស្រុងក្នុងប្រទេសកម្ពុជាដែរក្រៅពីនេះកាសែតជាភាសាអង់គ្លេសដ៏មានប្រជាប្រិយភាព The Cambodian Daily ក៏បានប្រកាសបិទក្រោមការទារពន្ធពីរដ្ឋាភិបាលកម្ពុជាចុងក្រោយបំផុតគឺការចាប់ខ្លួនប្រធានគណៈបកប្រឆាំងក្រោមការចោទប្រកាន់ពីអំពើក្បត់ជាតិលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននាព្រឹកមិញនេះបានប្រមានរំលាយគណៈបក្សសង្គ្រោះជាតិចោលប្រសិនបើរកឃើញថាមានជាប់ពាក់ព័ន្ធនឹងអំពើក្បត់ជាតិលោកនាយករដ្ឋមន្ត្រីបានផ្ដាល់ជាជំរើសពីរសម្រាប់គណៈបក្សសង្គ្រោះជាតិដើម្បីយកទៅពិចារណាគឺទី1ដោះស្រាយមនុស្សម្នាក់ឬក៏មនុស្សច្រើនអ្នកសូមស្ដាប់ប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីអំពើក្បត់ជាតិមិនត្រូវបានទទួលការអត់ឱនទេសភាបើកការប្រជុំនៅថ្ងៃនេះបើអំពើក្បត់ជាតិនេះត្រូវបានសំគណិតដោយក្របខណ្ឌបក្សតែមូលបក្សនោះក៏នឹងត្រូវទទួលរងនៅការដាក់ពីនៃខាងផ្នែកច្បាប់គឺរំលាយគណៈបកនយោបាយចោលតែម្ដងហើយប្រសិនបើបកនយោបាយនៅតែបន្តរៀបរៀងហើយនៅតែបន្តការពៀជួនគាត់ជាតិនេះមានន័យថាបកមួយនេះគឺគាត់ជាតិទៅហើយដូច្នេះគ្មានពេលវេលាដើម្បីនឹងត្រូវទុកបកនេះដំណើរការនៅក្នុងប្រជាធិបតេយ្យនៅកម្ពុជាតទៅទៀតទេយើងសង្ឃឹមថាយើងនឹងដំណើរការផ្លូវច្បាប់ប្រជាធិបតេយ្យគ្មាននីតិរដ្ឋគឺវាជាអនាគតបតីដែលនាំទៅដល់ការហូរឈាមតើត្រូវដោះស្រាយមនុស្សម្នាក់ឬត្រូវដោះស្រាយមនុស្សច្រើនមេជាជំរើសសម្រាប់អ្នកនយោបាយដើម្បីរឹតទៅចោះក៏បន្តែផ្លូវច្បាប់ការចាប់ខ្លួនជួនគាត់ជាតិលើវត្តល្មើសជាក់ស្ដែងបើចង់ថយក្រោយវិញគឺតម្រូវឲ្យរសំឡេង3ភាគ4ដើម្បីទប់នេះមិនមែនសំបញ្ជាក់ហើយច្បាស់ការប្រជុំព្រឹកនេះនៅរដ្ឋសភាមិនមែនជាការប្រជុំដកអភិឯកសិទ្ធិទេគឺជាការប្រជុំដើម្បីបើកផ្លូវអញ្ចឹង
ดำเนินการกระไดเรื่องกระไดมวยนี่คือเหมือนมันจะกระไดเรื่องโต๊ะใต้ธรรมดาเรื่องอะไรเรื่องใส่ใจที่คือดำเนินการกวาดชื่อเรื่องกวาดเกียรติบราจากการสมกอลการประเมินระบาดโลกในยุโรปมันตรายถือว่าลังจำเป็นได้รัฐสภาในประเทศไทยจันทร์นี้ผ่องได้บันบากเกิดประชุมวิสามัญรัฐสภาในใบสมรัฐอัตลักษณ์การบรรทอนในติวิธีหรือตุ่มเละเจ้าการในโลกกำศขาจิรัตพัฒน์ลำนางรีมกปีประกันอำนาจจำนวน60 ปีรูปบันบัชนาทสมรัฐอัตลักษณ์การบรรทอนในติวิธีเลยโลกกำศขาโลกกำศขาได้ตระบันตลักษณ์การจับประกันหนึ่งคมคล้วนปีบัดสันติเตปีบยังน่ากระดอยเกิดประชุมวิสามัญรัฐสภาในไทยจันทร์นี้ตระบันขณะปะสังครุจิตจัดตกท่าเหมือนเพียบสำหรับฉบับตีอมราชนาจุนปอดามินสำหรับคณะปะสังครุจิตรอดสะเพียมันเมียนกรมกรุบกร้อนโครงการประชุมสำหรับเลือกการในลูกกรรมสถาบันไหลมาปะไอติดตามเมตราปัดซับในรัฐธรรมนูญเมตราปัดซับในรัฐธรรมนูญบันจังท่าการบัญชีมัตเตอปะการคมคล้วนจะประกันดำนางรินามุ้ยตระการมัตเตพิจารณ์ใบเพียบุญในจำนวนสมาชิกรอดสะเพียแตงมูลตามรอยเยะเมตราปัดซับดานี้คณะปะสังครุจิตจัดตกการประชุมวิสามัญระบบสมาชิกสะเพียในคณะปะการอำนาจเนื้อไงติดดับมวยกันยานิทาจีเกิดประชุมโคชบับปต่อยปีคณะปะสังครุจิตลูกเลงเป็นลงอักเกะเลคาติกาหนึ่งจีเนนอมปีรอสเพียบานปัญจุประวัติชุบรังอันตรจิตาการประชุมวิสามัญเลือกการในลูกกำศขานิคือทวีล้างตามเมตราสายสับมวยทำไมในบัตรบัญชีปเตขนงรอสเพียได้เมตราสายสับมวยทำไมในบัตรบัญชีปเตขนงรอสเพียนึกกูบัญชีท่ามาเตพิจารณาคาดในจำนวนสมาชิกรอสเพียตังมูลหรือ50เพื่อรอยบกมุ้ยเตยตุกจีบานกาหนึ่งทากาประชุมระบบรัฐสภามันแมนเฟื่องล้างดำใบปะกาคมคล้วนหรือเจ้าประกันลูกกำศคาตีโดยใช้มาเตะพิจารณาใบเพียบบ้วนก็มันจำบัดได้นิบตามลูกเลงเป็นลงจมปูกาในลูกกำศคานี้ลูกศกไอซานดำนางเรียกหนึ่งจีเนนอมเปียกณะปะประชิชนกัมพูชีบานสังกัดมุนทาประสันบากณะปะสังครูเชียดจังไอปะก็มันอาจเตือรุดได้มันอาจเตือรุดก็ได้ซาตายขณะปะประชังนี้เมียนสำเร็จใบเพียบ้วนเลือกนองรอดสะเพียลอยซูมจุมเรียบจุนทาเกิดประชุมวิสามัญระบบรอดสะเพียเนี่ยทั้งไงจันตีดำมวยไทยกันยานี้ทวนล้างกรามวัตมินสมาชิกสะเพียจำนวน60 ปีรูปหมกปีขณะปะโปรจิจุนกัมพูชีได้นองลูกอาวัตมินมวยรูปเกิดลูกในยุรามันเตรฮุนเซนจำนายดำนางเรียกขณะปะสังครูจิตบานสำรัดทวแปะฮิกะมันโจร่วมเลือกนองเกิดประชุมในตีจึงส่งเงียบมาชมรีชุนปีปอดมีนอันตรายชิดวินบัดน้องได้ประดามในเยปีจอร์จูกำนัดอีมาบานบีประหารดามันชนิดสมดเพียทางเล็กในรัฐฟลอริดาในยุคทั้งไงอัตต์ฉลองโจลทั้งไงจันนี้ดาวิบานบอกเบาอย่างคลางคลาจึงสับน้อยแบนาเดตยงเต็มกับโปรเนียร์ระบบมาเชมันโดลอเมริกตัวบรรทุกทางพนักสลายชิลคอร์พิวเอ็นอาร์เซในยุคทั้งไงอัตต์ทั้งไงจันคือผิวเยื่อมาหนึ่งนอมอกในสันตุคอลขนมล้วนอย่างคลั่งคล้าหนึ่งจุ่มโนผิวดอกกายสหายในเลือกเกาะเคสก็พร้อมแต่งมือไผ่ทมในเพียกนาหนึ่งเพียครั้งเล็กในรัฐฟลอริดาเมเชมันโดลอันอาเซบานประเมียนพระเดียธาผิวเอียมาในทั้งไอจันนี้ประหารจีนังคล้ายเกียร์คือผิวโทรปิกเกตไม่ลองเตียดกุรุมเล็กธาผิวเอียมาได้ถัดในขนมประเภทตีบุญขนมกมลตีปรำบานวิประหารบมเพลปมปลายตู้กระเป๋าหนังเกียร์สมบัยระบบโปรเจกต์จุนในเกาะเคสได้ปูเกะบานบอบบองจอลกูเป็นเจ้าท้าผิวเยอมานี้บานบรรโตกาวิประหาจิตไมตีในรูเซียทนายเต็ดนองรับฟลอริดาได้เลือกนี้สำหรับตะเลิกก็มาโกขนงสันตุลเบื้อนมรอยไปสิบแปดกิโลเมตรขนงมวยเมาขนงประเภทที่ใบหนึ่งบรรโตมอกและมนุษย์ขนงประเภทที่ปีจำนายลูกโดนัลด์ทรัมป์บรรทบปีบานชดสำราญในจงสัปดาห์ในแคมดาวิดได้เจียตีรุกในทานที่เปลือกระบบโปรตีนทับใดอัมริดมอกบานประกาศในมิสซิลมิสทันเพียบกรุมฮอนไดทอมเจียตีบรรทอนรัฐฟลอริดาขนงโกดาวดำใบช่วยดอรอดนี่บรรทัดปนกโปรตีนทับใดอัมริดบานเถื่อกาจูนดำเนินจีรุยรุยอมปีกาบิวอตในทันเพียบกรุมฮอนไดทอมเจียนี้ดอโลกบานจูนดำเนินผ่องได้อมปีกาเถื่อดำเนินระบบโลกตะการดำบอลจงที่อาคเนในสหรัฐอเมริกาเปิลชับฉับนี้กูรุมลึกได้ถ่าในมณฑลวีประหารในรัฐฟลอริดาผิวเอียมาบานวีปอกอัตราประเนยในเลือเพียทางเจอในโปรตีกุยบาการประยุกต์ไงไซฉลองหมกไงอาทิตย์สันมิงรอยบ้านบกโกจิตตจำนวนเล็กลงอย่างคลางกล้าหนึ่งกบันบรรดาอเมริกาดัชรอนอากิสนีในครองที่กรงลาฮาวันพองได้
ចំណែកក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិនិងជួបប្រជុំគ្នានៅថ្ងៃច័ន្ទនេះដើម្បីអនុម័តសំណើសេចក្តីសម្រេចបន្ថែមទៅដល់កម្មប្រឆាំងកូរ៉េខាងជើងជាសំណើស្នើរបស់អាមេរិកឆ្លើយតបទៅនឹងការសាកល្បងនុយក្លេអ៊ែរលើកទី6របស់ក្រុមព្យុងយ៉ាងកាលពីថ្ងៃអាទិត្យទី3កញ្ញាជំនាញព័ត៌មាននេះយើងនឹងមានបទអន្តរាគមន៍ពីព្រំសិនសូលីណានៅក្នុងនាមទីប្រតិការអន្តរជាតិប្រចាំថ្ងៃរបស់យើងនិយាយពីបន្តិចទៀ
ដែលមានការប្រកួតប្រជែងខ្ពស់ក្នុងវិស័យថាមពលអគ្គិសនីនេះគឺជាកម្មវត្ថុប្រកបដោយមហិច្ឆតានៅក្នុងអធិន័យផ្ដាល់សន្ទុះដល់ការអភិវឌ្ឍរថយន្តដើរដោយថាមពលអគ្គិសនី Vichu barang RFI Phnom Penh 92 MHz Siem Reap 92 MHz Bat Nam Bong Krong Pra Sien Nuk Nung Kampong Cham 94.5 MHz លោកអ្នកនាងកំពុងស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិAFP ចុះបន្តទៅទីនេះលោកអ្នកនាងនឹងបានស្ដាប់ដំបូងគឺជានាទីភ្ញៀវប្រចាំថ្ងៃរៀបចំជូនអេវ៉ាសំណប់នៅថ្ងៃនេះសំណប់បានសម្ភារលោកស្រីមូសុខហួរក្រោយមកគឺជានាទីព្រឹត្តិការណ៍អន្តរជាតិប្រចាំថ្ងៃយើងមានបទអន្តរកម្មពីព្រំសឿនសូលីណាបន្តមកទៀតលោកអ្នកនាងនឹងបានស្ដាប់ជីវិតនាទីជីវិតជោគជ័យរៀបចំជូនអេវ៉ាសុខុនធានៅនេះចុះបញ
ដែលមានទាំងសមាជិកប្រសិទ្ធភាពផងបានធ្វើដំណើរទៅកាន់ពន្ធនាគារត្រពាំងផ្លុងដើម្បីសួរសុខទុក្ខលោកកឹមសខាប៉ុន្តែត្រូវបានរារាំងដោយអាជ្ញាធរកម្ពុជាយ៉ាងណាក្តីក្រុមសមាជិកសភាគណៈបកប្រឆាំងដឹកនាំដោយលោកស្រីមូសុខួរបានធ្វើសន្និសីទកាសែតខ្លីមួយដោយបញ្ជាក់ចំហថាលោកកឹមសខានៅតែជាប្រធានគណៈបកហើយថាគណៈបកនេះនឹងមិនចូលរួមការបោះឆ្នោតជាតិនៅឆ្នាំ2018ទេបើការបោះឆ្នោតជាតិមិនប្រព្រឹត្តទៅដោយសេរី
ជាតិឯកពុទ្ធសាសនាវិជ្ជបារាំងអន្តរជាតិបាទលោកជំទាវមកសុខូគណៈប្រតិភូរបស់គណៈបក្សសង្គ្រោះជាតិរួមទាំងសមាជិកប្រសិទ្ធិសរុបចំនួន 11រូបបានធ្វើដំណើរទៅកាន់ពន្ធនាគារត្រពាំងប្លង់មកបីនៅអព្រឹកមិញនេះដើម្បីសួរសុខទុក្ខឯកឧត្តមកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដែលកំពុងតែជាប់ពន្ធនាគារនៅឯទីនោះប៉ុន្តែដោយយើងបានដឹងរួចជាមួយទៅហើយថាតុលាការមិនបានអនុញ្ញាតឲ្យក្រុមអ្នកតំណាងរាស្ត្រឬក៏
ខ្ញុំតែមិនបានជួបមុខរបស់អាដាមកឹមសុខារដែរបាទសំណួរនេះល្អណាស់ពីព្រោះយើងជាអ្នកតំណាងរាជទាំងទូនីតិអ្នកតំណាងរាគឺយើងមានទី1ជួបប្រស័យតកតងជាមួយនឹងរាហើយទី2យើងធ្វើអនុម័តច្បាប់ទី3យើងមើលការអនុវត្តច្បាប់ទូនីតិរបស់យើងជាអ្នកតំណាងរាគឺយើងត្រូវតែធ្វើយ៉ាងម៉េចលើកស្ទួយ ហើយនឹងជាស្មារតីនៃរដ្ឋធម្មនុញ្ញនៃប្រទេសជាណាចក្រកម្ពុជាអញ្ចឹងបំណងរបស់យើងនៅថ្ងៃនេះដែលយើងទៅមកបីដើម្បីជួបជាមួយនឹងឯកឧត្តមកឹមសុខាដែលជាអ្នកតំណាងរាស្រ្តហើយមានអភ័យឯកសិទ្ធដែលបានគេចាប់ចងឃុំខ្លួននៅមកបីថ្ងៃនេះគឺជាថ្ងៃទី9ហើយលោកប្រធានកឹមសុខាដែលជាអ្នកតំណាងរាស្រ្តមានអភ័យឯកសិទ្ធគ្រប់គ្រាន់ហើយអភ័យឯកសិទ្ធនោះចែងនៅមាត្រា80នៃរដ្ឋធម្មនុញ្ញនៃប្រទេសជាណាច
ตาเกียร์ยี่ปันเตท้าวัดตมีระบอบคณะประตูคณะปัตสงครูจิตในมุกปนจเนียเกียร์ตรบแปลงพลงเลยใช่นี้คือจะกาบังฮันจมฮอมวยดังใบกาปีอายดอมคำสุขะมันแมนกาปีคณะปฏิบางจังมีในท่าคณะปัตสงครูจิตบางชื่อเพื่อพลอยรู้จะหายท้าคณะปะหนึ่งกาปีอายดอมคำสุขะจิจิงกาปีคณะปะปีปลุกท้าอัญโทปีเสกือสมได้ในยุโรปมันไตรคนแสนตื้อแต่บานประกาศรู้หายท้าคณะปัตสงครูจิตอาจหนึ่งไตรรุมเลี้ยบ้านคณะปันนี่บรรทบจบครูจิมวยหนึ่ง ไอ้ดำกำศขาตาหาดมวยบานจีกระนาปะจื้อเรื่อยยกพลอยกาปีไอ้ดำกำศขาจีจีงกาปีกระนาปะจมบานดีเย่ให้ดีเย่เตียนยื้อบานบังฮันจมโฮยื้อมาดองให้มาดองเตียนถึงมวยคือไอ้ดำกำศขาจีเนตดมนาเรียดแต่มีอภัยเอกเสร็จปรับมิงนี่ให้โรโฮดอกเป็นนี่คือยื้อบานกาปีเอาไว้ยื้อมันแมนกาปีไอ้ดำกำศขาที่จะเชียบบุกโกลที่เชียบประเทศในกระนาปะยื้อที่แมนให้กว่าเชียบประเทศเราบ่ยื้อ แม่ในกำนันปะสังครูจิตใต้จมบองก็จีนะตมนางเรียดได้มีอภัยเอกเสร็จหายยื่นก็จีนะตมนางเรียได้มีกระตาปกเกยได้เบียนพี่ระเกยได้เบียนเซ็ตครบครวนในขนมกาคาปีหรือชมบานยิงจังบริษัทจีมีการรวมโลกในเลือดเซ็ตตมนางเรียอภัยเอกเสร็จหรือบ่ได้ตมนางเรียหายยื่นจีนะตมนางเรียแต่ยื่นไอ้ในสีมันที่ ยังตุกเอาไอ้ดำคำสุขานไอ้เชี่ยนไอ้ดำนางเรียมวยรูปเฮ้ยไม่ได้ไพ่ไอ้กษัตริย์นึกตุกเอาขีดจับเอาขีดจองเอาขีดจอดประกันโดยมีการรวมปิ้นหรือทมะคือปรับกลมปูรบอยู่คือรัฐธรรมนูญได้ใจของปีได้รับแปดสิบในยี่ได้ให้มันแม่นจิตเลือดที่มวยที่ได้ดำนางเรียในขณะประสังครูจิตในเนี่ยประชังเนอะหรือตัวรองครัวโดยสาการจับ จองจับประกันโดยมีนอภัยไอ้กษัตริย์นั่นเลยโดยเฉพาะการปีประมาณนี้ได้โลกจนเทียบบ้านมันเจ็บชะบาชะบาท้ากระดาษสังครูจิตนั่งเพื่อเปียกิการมันโจรุ่งการบัญชีจิตเดชในชั้นปีปอนด์ดับประบายขมุกนี้บ่ามันมีการดอกเล่นไอ้ดำกำศขาตอนนี้คือเจียจุมฮอพลอยการเรื่องมอมันปรับดูได้ค่ารบกันนะปะปีปีนี้เราโหดตลอดการบัญชีรื้อกันนะบัดยิ่งสมโตขยมอัดมีประเปียกิการเต แต่ขยมบานเย่ออมปีกับบัชนาทมวยได้เหมือนตรมตรึมันเสรีมันยุติทอกระนาปะสังครูเชียดมันอาจโจรมันเตนี่จะกับเพิดบาสันจียื่นเชียกระนาปะทุ่มได้ยื่นเมียนสังคมทานังชนะปีปุ่ปเจียปลดยื่นเชียมาจัชนาลูกมันบัชนาทอยื่นเชียมใบเลียนเนี่ยตั้งปีปีปอนดับใบหายชนไม่ได้แต่ใบใครมันนึงยื่นบ้านหลัดพอลดตรจัดจองเตี้ยเฮ้ยยื่นได้แต่โจรม ในขนมกาปชนาทมวยได้มันตรมตรึงมันเสรีในมันยุติทว่ายื่นบัตรชันแท้ในปีเชียร์ประจิมจัชนาทเชียร์ใบเลียนเนี่ยได้ลูกบัตรปชนาทยื่นปีพุ่งลูกบัตรปชนาทไอ้กระนาปะสังครูจิตให้บริษัทจีกระนาปะสังครูจิตโจรมในกาปชนาทมวยได้มันเสรีหนึ่งมันยุติทว่าแต่ยื่นตรวจเลยในจมพัวมกจัชนาทอย่างไรนี่คือเชียร์โกกามวยให้ยื่นทัวนี่คือดำใบเลือกสตุยและที่ปีเชียร์ตะปไตยื่นมันไอรมลีและที่ปีเชียร์ตะปไตโดย ยังเช่แต่โจรวมยังไม่กี่สมก็กี่สังกี่กี่กรมรีบกรมให้กี่จับเมยยืนดักกุ๊บเมยมวยให้เมยมวยเตี้ยให้ยืนเช่แต่ในทางตรวมบ้านเนี่ยบาดเจ็บก็ได้ลูกจิ้งเจ้าเบอร์ตามการชอบครูนบอคณะปะสังครูจิตเตอร์นางแอดัมกัมสุขะคือท่าเบอร์ตามฉบับคณะปะนโยบายคือท่าเบอร์สันจะแอดัมกัมสุขะพระบานเนี่ยประดอนเตี้ยตัวปีกบอดก็บอดจิตได้จิตตัวทุนงอมวยนุ่งมีในทางคณะปะสังครูจิตนางเตอร์ รมเลียทายดูชนะเราหมดตัวไปนี่ขมิ้นหน้าเชื่อทางหนึ่งมิ้นกาดอเลงไอ้ดำกำสถานตีปีปรุบายยงแต่ตามตรงนู้นตู้ได้ตุลาการบรรจบประกันนี่เอเลชมสมเอายึงอัจฉริยะต่างออกเนี่ยตาตัวนี้ปิดประกาศเจ็ดตัวตุลาการนี่ปิดเชียตุลาการเนี่ยให้รู้จิตทอจูนเราเนี่ยได้กี่เจ้าดิให้ไปยืมมือป่าอยากก้าวในสัปดาห์นี้น่ะ มันตัวยืนเศร้ามันเอาจังปีดับใครพ้องสำหรับกะวัชนาทมุกจิกะวัชนาทมวยได้เพื่อคิดเนื้อสรุปสมบ้านะเราเบียนกระนาปะประชิดจนการประชิดในกระนาปะสังครูจิตจ้าโดยเฉพาะขมิ้นเอาไว้ชุนประเทศจิตยืนเข้าแต่ปีกาประกุดประเจงตามและขณะเสรีตรมตรึงอยู่ในตัวเตะตามกรรมวิธีที่อยู่ไว้ในกระนาปะเรียงเรียงครูเตอร์เตะเฮ้ยบ่ซึ่งจะอัดในกระนาปะสังครูจิตตาโนนากระนาปะนาได้ประเจงโนหรือปีโปรสไอเลวยังเคยท้ากระนาปะดอเตะเตี้ยอัดตั้งเมียนมวยอาสนะในขนมสเปียพ้องเ
ជំនួយយើងមានសហគមន៍ដែលជាបានជួយការអភិវឌ្ឍនៅប្រទេសកម្ពុជាយើងជួយលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាយើងលោកម៉ានបោះទុនមករាប់ពាន់លានដុល្លារក្នុងមួយឆ្នាំមួយឆ្នាំនេះហើយខ្ញុំជឿជាក់ថាជំហរនៃសហគមន៍អន្តរជាតិដែលលោកម៉ានបញ្ចេញមកឲ្យរយៈពេល1សប្តាហ៍ក្រោយពីការបានចាប់ចងឃុំខ្លួននិងចាប់ប្រកាន់ឯកឧត្តមកុំសុខានេះគឺថាជំហរនៃសហគមន៍អន្តរជាតិគឺនៅនយោបាយភាសាដូចគ្នា ទីមួយការចាប់ចងនេះគឺជាការចាប់ចងដ៏ខុសច្បាប់ទី2គឺសូមឲ្យមានការដោះលែងលោកប្រធានក្រុមសុខាដោយអត់លក្ខខណ្ឌហើយនឹងទី3បញ្ជាក់ច្បាស់ណាស់រាជរដ្ឋាភិបាលអាណត្តិថ្មីនេះបើសិនជាមិនប្រសូតចេញពីការបោះឆ្នោតដោយត្រឹមត្រូវសេរីនៅយុត្តិធម៌សហគមន៍អន្តរជាតិគេលំបាក គេមិនអាចទទួលបានទេក៏ប៉ុន្តែលោកជំទាវរហូតមកដល់ពេលនេះយើងឃើញថាបើទោះបីជាប្រទេសមួយចំនួនជាពិសេសប្រទេសនៅលោកខាងលិចបានបង្ហាញការប្រឆាំងទៅនឹងការចាប់ខ្លួនលោកអាដាមកំសខាក៏ដោយប៉ុន្តែរហូតមកដល់ពេលនេះឃើញថាមានតែអង់គ្លេសនិងសហរដ្ឋអាមេរិកទេដែលបានបញ្ចេញប្រតិកម្មខ្លាំងៗមកលើរដ្ឋាភិបាលកម្ពុជាខណៈដែលប្រទេសផ្សេងៗទៀតគ្រាន់តែបានបង្ហាញការសោកស្ដាយឬក៏មានការព្រួយបារម្ភតែប៉ុណ្ណោះដូច្
ខ្ញុំមានជំនឿថាជំហររបស់សហគមន៍អន្តរជាតិគេនឹងមិនដូរជំហររបស់គេទីគឺថាឲ្យមានការដោះលែងលោកប្រធានកឹមសុខាត្រូវឲ្យមានការការចាប់ចោលនេះគឺខុសនឹងច្បាប់របស់ប្រទេសសហគមន៍អន្តរជាតិមិនមែនរបស់ទេមានចិនមួយដែរដែលបានគ្រប់គ្រងដល់រដ្ឋាភិបាលកម្ពុជាបាទខ្ញុំនិយាយអំពីប្រទេសដែលកាន់លទ្ធិប្រជាធិបតេយ្យបាទហើយចំនួន ในบล็อกในประเทศในการลัทธิประชาธิปไตยจำนวนมาประเทศจีนยืนเชียร์การอภิวัตน์เนาะโคทมได้แต่ประเทศเปรียบเทียบเฉยๆหนึ่งประเทศจีนเบียร์มันสมาร์ทนี่เพียบนี่เต้แต่ยืนเราพิจารณาแต่ยืนโยจำนวนนี่ดำไปเชียร์เตอร์โรนัทธิประชาธิปไตย ปัจจุบันหรือมันปัจจุบันบัดเพราะใต้โลกจิตเดียวรอลปฏิกรรมหนึ่งสกฤตแรงการบอประเทศในโลกแห่งแรกใต้โลกจิตเดียวบันลึกหลังอังปีปฏิสประกันลัทธิประชาธิปไตยนั้นมันต้อนคือยิ่งประสบเพียงหนึ่งปีโดยเฉพาะท่าแตงแอดัมซอมแหลงซีได้กำปองแต่สัตว์ในกลายประเทศแตงโลกจิตเดียวเลือกน้องประเทศนั้นขณะเลือกน้องคณะปัจจุบันชี้จ้องเอาสังคมเดียวนั้นประเทศในโลกแห่งแรกนั้นดัดต้นการเศรษฐกิจหรือก็ประดับจำนวนระบบมกเลยประเทศกัมพูชาหรือก็ชนะมันเชื่อม
ហើយយើងខ្ញុំយល់ឃើញថាយើងនឹងរកដំណោះស្រាយបានបាទលោកជំទាវមូសុខួរនិយាយអំពីគណៈបកសង្គ្រោះជាតិនិងជាផ្នែកពិសេសថ្នាក់ដឹកនាំរបស់គណៈបកសង្គ្រោះជាតិវិញថាតើបន្ទាប់ពីនេះតើគណៈបកសង្គ្រោះជាតិនឹងជាផ្នែកពិសេសថ្នាក់ដឹកនាំរបស់គណៈបកសង្គ្រោះជាតិវិញថាតើបន្ទាប់ពីនេះតើគណៈបកនឹងធ្វើអ្វីខ្លះដើម្បីឲ្យមានការដោះលែងឯកឧត្តមកម្សខាចេញពីពន្ធនាគារវិញយើងនៅតែបន្តការតស៊ូមតិរបស់យើងការបង្ហាញ
ហើយយើងធ្វើដើម្បីឲ្យជាតិយើងចំណេញហើយយើងធ្វើដើម្បីបង្ហាញជូនទៅដល់ខណៈដឹកនាំនៃគណៈនៃរដ្ឋាភិបាលឲ្យឃើញថាមានសង្គ្រោះជាតិមានការប្រកួតមានសង្គ្រោះជាតិការប្រកួតនោះវាដោយសេរីនិងយុត្តិធម៌
จำนิ่งลักษณะปะทั้งสองข้างบาดบาดโดยสอบเปรียบชมสมอคุณลูกจำเตี้ยมุกสกูได้มาในพระบาทสมเด็จดาวิชูบรังอันตรจิตเอฟอีชมสมจักรลุนสตาร์ดาวเวนท้าลูกจำเตี้ยมุกสกูคือจีอนุประเทศนังจีประเทศกักกาพนัยสาธารณะระบอบคณะปะสกุลจิตชมสมอคุณลูกสมจุลเรียนชมสมอคุณลูกสมจุลเรียนจ้ะ กามิทินิสหกาอุปถัมภ์ดอยแกมโปรบิโอติกเจียพลัตพอลทั่วมิจิตมวยพีร้อยมีประสิทธิภาพดาวสกปรกดูจีจูสมรู้การรุมเลียฮะบำบัดสเตรทเฟอร์อภิสาบายบ้านสำรานหลุดสรู้เน็กบำบัดการชื่อสลัดจังแกมโปรบิโอติกเจียพลัตพอลเป้ไปอ้ำหนึ่งคอนฟิเดลหายจ่าจ่ายโดยกรมหุ้นดีเคเอสเอ ภาคาเฟ่จีโพจินิยทานบำราคุยเตี๋ยวกาเฟ่ช่วยฉันจับปีประกรหดดอลเงียดหนึ่งจิตติกันไล่บังการมัตเตเพียบสหกรณเพียบได้กู้เป็นกิจกรรมระบอบโลกเนี่ยสกาวิจิไลไอคตินในกัมพูชีซีอยู่แอะศึกษาดำใบคุณเพียบศึกษาดำใบสมัตเพียบวิจิจิเวะศึกษาเนซีอยู่เอสซีเมยูลิงกาเฟ่ได้มาสินโปรบัสได้มีแต่มวยก็เดอะกัมพูชี ตุ่มเนี่ยตุ่มเนืองตามตู้สับเล็กสนับมุ้ยปรำไม่ร้อยดับปรำมุ้ยปีร้อยมาเพย์ปีหนึ่งสนับมุ้ยปรำไม่ร้อยดับปรำมุ้ยปีร้อยมาเพย์ปีหนึ่งถนำสัตว์กะสิกรรมตรีโกเดม้าปลาถนำสัตว์ตรีโกเดม้าจำนายเต็กจำนายจรามเตียงสกปรกหนึ่งท่าวิกาโฟดมีนบรรทัดส้มเตะเติงเล็กสนับปีปรำร้อยแปดสับปรำใบมวยร้อยสามสับปรำหนึ่งสนับปีปรำร้อยการสับปรำบุญปีร้อยสายสับปรำมุ้ย ในครั้งนี้ประกาศอันตรายเชียร์ประจำเทียร์บอบิชูบารังอันตรายเชียร์ในที่นี้เจนเยปิโกเรคังจึงจันนงรูซีอาจันเวโตจุมโตสำนักตอนกรรมอเมริกนักอังกาสหประชาชาติได้รู้ที่จุมวิญปอดอเมริกยูเมนบาร์อันตรากุ้งปีพรุ่งสิ้นสุรินาจุมเดฟสุสุรินาจุมเดฟสุสะพอนสุรินาตาสำนักตอนกรรมระบอบอเมริกเลือกนี้เมียนคลัมซาโดยมาได้คลับปีดับบงตีหายอเมริกบานกายแปรเอาไว้คลานักนงนุสำนักตอนกรรมทำไมเดลอเมริกได้เอาองกาสหประชาชาติบอชนาอัน มาทางไหนจันนี่สะพอนคือดับใบตอบแต่นังกรีขังเชื่องแต่บานสารบองโดยเคลียร์ชิลกีประมุ่ยการปีประบายไทยมุนีหายก็ตอบทองได้แต่นังกะบายมิซิรมลงตึกใดจุปนกระสารบองโดยเคลียร์ลึกที่ประมุ่ยระบอบกรีขังเชื่องทวายอเมริกขังคลังนะอเมริกบานเจงกลมรงสึกใดสมรัยบันทามตัวนังกรรมทำไมเทียบเพลียมเพลียมแต่บดองกลมรงบันทามตัวนังกรรมเลือกเรานี่คือทุนกอนะสำหรับกรงจุงยังหายบานทวายเจนนังรูซีตัวเจ็บมันเตี้ยสะพอนหายในหายเติบอเมริกกลายปลายคลมซานีลาวิ้ง ใบบรรจุบรรจุเจนังรูซีเอาบอชนาอันมัดในทางไงจันนี่ชีตรุสสำนักอเมริกเลือกนี่ขนมคลัมซาดามกิธาอเมริกกรงดะตัวนักกัมฮามการนอมเจงเปรงแต่เอากรีขังจึงชัวการนอมโจรสมเด็จบอมเปะปีกรีขังจึงบองเกาะตรอบสมบัติกรมโฮนากัสจอแอร์โกริโยบองเกาะตรอบสมบัติลูกกัมจงอ้นให้ฮามการเทวดำนารบอลูกกัมจงอ้นในเยจอมคือดะลูกกัมจงอ้นขนมบัญชีขมายแต่มาดองสำนักตัวนักกัมอเมริกก็กรง แรงบองพระเอาปลกอกระดิ่งเชื่องได้ทวีการในบริเตได้ดูใช้เมนในทาปลกอแต่งนี้นังเตยตรลอกเตสกับนัดเว้นจีมันรุ่ยตีสำนักอเมริกเตรียมตีพองได้เอาดักกองกำลังตรุดเป็นนัดรอลกับป้าในจบสงสัยทาดักตำแหน่งแต่องการสับประจิตทำขวดคลำซาเล็กลังแต่อ่อนนี้จีคลำซาดับโบมันตอนกายปลาย ไอ้เรื่องนี้ดำไปมีจอมโจเชนนังรัสเซียเอาไอ้โปรมอนามัดบอชนอตอเมริกบันมันทูตัวนักการเมืองจำนวนแต่เว้นแบบยั้งปีดำโบงแดนฮามปรามแตงสรงมันเอานอมเปรียงตะกรีขังเชิงลุกไอ้เรื่องนี้สะพอนกี่ไอ้นอมเปรียงตะเว้นบานปัจจัยขนมกำรัดกำนัดอุติฮอกรีขังเชิงเป็นนี่ไอ้นอมผลิตภัณฑ์เปรียงโจรสรกขนมปรามันกำนัดปีเลียนบารีหรือขนมมัชนามัชนามคลัมซาตัวนักการทำไมก็โครงการบันทอยการนอมเชนอุสมานนารีวทอมจิตแต่เอากรงพยงยางได้ก็ลองมอก ฉันนอมเชนเปรียงเช้าแต่เอากระไรขังเชิงฉันนะสเตอร์ไตแต่งสรงแต่มาดองคือประหายประมรอยปวนตอนนั่นเนาะขนมมัชนามัชนามหายบานในยีปีผลิตภัณฑ์ทวีปีเปรียงวิ่งคือฉันนอมแต่กระไรขังเชิงมัชนามัชนามประหายจีปีรอยปวนตอนได้รูซีวิ่งก็นอมเชนเปรียงเช้าแต่เอากระรองพยงยางประหายจีบุญเมืองตอนได้ขนมมัชนามอันเจ้าบะอเมริกฮัมปรามแต่งสรงมันเอานอมเปรียงแต่กระไรขังเชิงคือทวีบาปกระไรขังเชิงคลังนะหายก็ปะปอลเป็นกิจกรรมรูซีนังเชน ทุนได้จันนังรัสเซียมันจองเคยกรงชงยังดนดับโดยซาตรกิกัดผลัดเปลี่ยนจังสรงตีมลหายเตปินิอเมริกบรรทุกตระกำในตะวันคือมันกัดผลัดเปลี่ยนจังสรงตีจ้าเป็นนี้ได้อเมริกก็พร้อมตามรัสเซียหนึ่งชั้นคือทำมันบังเกาะตรอบสมบัติโลกิมจงอนุตีอเมริกแปลคลำซาสำนักโดยสมรัฐทำมันบังเกาะตรอบโลกิมจงอนหายก็มันบังเกาะตรอบสมบัติกรมหุ่นอากาศจักรีขังเชิงไรบ้านในยีปิปุลกอกรีขังเชิงได้ทวีการในบริเตวิ่ง
ពេលនេះអាមេរិកសម្រេចដែលថាលែងហាមឃាត់ការជ្រើសរើសពួកគេឲ្យចូលធ្វើការលែងហាមឃាត់ការបងប្រាក់កម្រៃពលកម្មទៅឲ្យពួកគេទៀតទិសដៅគឺជាវិងកុំឲ្យរដ្ឋកូរ៉េខាងជើងត្រូវប្រឈមនឹងបញ្ហាជនភៀសខ្លួនដែលត្រូវត្រឡប់ទៅស្រុកវិញសូមបញ្ជាក់ថាពលរដ្ឋកូរ៉េខាងជើងធ្វើការក្នុងប្រទេសរុស្ស៊ីមាន 25,000 ពលរដ្ឋកូរ៉េខាងជើងធ្វើការក្នុងប្រទេសរុស្ស៊ីមាន 30,000 ពលរដ្ឋរុស្ស៊ីនឹងចិនជំទាស់មិនឲ្យបញ្ជូនពួកគេទៅស្រុកវិញក៏ដោយសារមិនចង់ឃើញកូរ៉េខាងជើងប្រឈមនឹងការហូរចូលជនភៀសខ្លួនទាំងនេះដែរពលករកូរ៉េខាងជើងធ្វើការនៅបរទេសសប្តាហ៍នេះសុភ័ណ្ឌមានប្រហែល 6,000 ទៅ 10,000នាក់អង្គការសហប្រជាជាតិធ្លាប់ចោទក្រុងព្យុងយ៉ាងថាបង្ខំប្រជាជនកូរ៉េខាងជើងប្រមាណជា 50,000នាក់ឲ្យទៅធ
ចាស់ដោយឡែកការហាមឃាត់ការនាំចូលសម្លៀកបំពាក់កូរ៉េខាងជើងក្នុងស្រុកគឺនៅតែរក្សាក្នុងខ្លឹមសារសំណើដដែលប្រធានជើងរុស្ស៊ីមិនបានជំទាស់ទេចាស់សូលីណាទោះជាយ៉ាងណាក៏គេមិនដឹងថាក្នុងការបោះឆ្នោតលើសំណើអាមេរិកទៅក្រុមប្រឹក្សាសន្តិសុខនៅថ្ងៃច័ន្ទនេះចិននិងរុស្ស៊ីចេញវេតូជំទាស់ឬក៏យ៉ាងណានោះទេ កតាំងពីឆ្នាំ2006មកអង្គការសហប្រជាជាតិដាក់ទណ្ឌកម្មលើកូរ៉េខាងជើងប្រាំពីរលើកហើយពេលដាក់ម្ដងម្ដងគឺតែងតែធ្ងន់ជាងមុនជានិច្ចទិសដៅទណ្ឌកម្មបន្តបន្តនេះក៏ដើម្បីជំរុញឲ្យក្រុងព្យុងយ៉ាងចរចាកម្មវិធីនុយក្លេអ៊ែរដែរទណ្ឌកម្មចុងក្រោយគឺអនុម័តកាលពីខែសីហាមុននេះសហព័ន្ធជាទណ្ឌកម្មស្នើដោយអាមេរិកហាមកូរ៉េខាងជើងមិនឲ្យនាំចេញជួងថ្មរ៉ែដែកសំណល់និងផលិតផលអាហារសមុទ្រទៅក្រៅ
ដោយសារតែមើលឃើញថាលោកកឹមចុងអ៊ុនហួសហេតុពេកប៉ុន្តែដោយសព្វ័នលើកឡើងអញ្ចឹងមិនដឹងថាសំណើរទណ្ឌកម្មថ្មីលើកនេះអាចឲ្យចិននិងរុស្ស៊ីព្រមអនុម័តទៀតឬយ៉ាងណាទេព្រោះថាក្រុងភ្យុងយ៉ាងទើបនឹងរងទណ្ឌកម្មថ្មីខែសីហាមុននេះឥឡូវត្រូវមានទៀតខែកញ្ញានេះមើលទៅដូចជាធ្ងន់ពេកទេដឹងចិននិងរុស្ស៊ីមិនចង់ឃើញរបបក្រុងភ្យុងយ៉ាងដួលរលំក្រែងដោយសារទម្ងន់ទណ្ឌកម្មអង្គការសហប្រជាជាត
ព័ត៌មានទាំងនេះអាចអានឬស្ដាប់ឡើងវិញនៅក្នុងគេហទំព័ររបស់យើង www.khmer.rfi.fr ជីវិតជោគជ័យមានវ័យ27ឆ្នាំកញ្ញាលឹមហួងបានបញ្ចប់ថ្នាក់អនុបណ្ឌិត1និងចិត្តបញ្ចប់1ទៀតហើយស្របពេលជាមួយគ្នានេះដែរកញ្ញាក៏កំពុងតែគ្រប់គ្រងក្រុមហ៊ុនផ្ទាល់ខ្លួនមួយដែលមានឈ្មោះថា First Solution ដែលជាក្រុមហ៊ុនសម្របសម្រួលនិងរៀបចំឯកសារផ្នែកពាណិជ្ជកម្មដល់វិនិយោគិនបរទេសដែលមករកស៊ីនៅក្នុងស្រុកខ្មែរតបថាក្រុមហ៊ុននេះមិនទាន់ធំលេចធ្លោតែវាកាត់ចេញពីប្រាក់សន្សំរបស់លឹមហួងផ្ទាល់ប្រមាណ 20,000 ដុល្លារនិងរកចំនួនមកវិញបានប្រមាណជា 5,000 ដុល្លារនៅក្នុងមួយខែជាយុវតីមានសម្បល់សជាកូនខ្មែរកាត់ចិនលឹមហួងអាចប្រើប្រាស់បានយ៉ាងស្ទាត់ជំនាញនៅភាសាចិនជប៉ុននិងភាសាអង់គ្លេសផងដែរនៅថ្ងៃនេះលឹមហួងបានចូលរួមចែករំលែកនៅបទពិសោធន៍ក៏ដូចជាភាពជោគជ័យរបស់ខ្លួនទាំងការសិក្សានិងអាជីវកម្មនៅក្នុងនីតិជីវិតជោគជ័យរបស់យើងដែលជាការរៀបចំជូនដោយវ៉ាន់សុគន្ធាសូមអញ្ជើញស្ដាប់ដូចតទៅខ្ញុំឈ្មោះលឹមហួងហើយខ្ញុំជាកូនទី3នៃគ្រួសារបងប្អូនខ្ញុំទាំងអស់4នាក់ចំពោះម៉ាក់ប៉ាវិញគឺគាត់ប្រកបរបរអាជីវកម្មបន្តិចបន្តួចគាត់គឺជាអ្នកលក់នាឡិកានៅផ្ទះទាំងម៉ាក់ខ្ញុំគឺជាមេផ្ទះមួយរូបនិយាយទៅលឹមហួងកាលពីកុមារភាពស្ថិតក្នុងគ្រួសារមួយដែលរស់នៅក្នុងទីក្រុងភ្នំពេញហើយនឹងមានស្ថានភាពជីវភាពគ្រួសារនឹងគឺសមរម្យដែរចាអាចនិយាយបានថាជាគ្រួសារមួយស្ថិតនៅជីវភាពមធ្យមតាក់ទងទៅនឹង
การศึกษาบอลิมฮุงตั้งปีวิคมัยมาวิ่งการศึกษาจังหวัดให้เรียนเรียนอะไรได้ใช่คุณยมมนโจสลาวัฒน์ศึกษาคือยมบานโจสลาเรียนตั้งปีอายุ74ใช่ไหมยมเรียนสลากลายมาจีบสลาเพศาจันบารอบจีบสะเพอสลาเพศาจันคือจำแนกดังตัวเติมปันปีใช่ไหมถนัดที่มวยหนึ่งตีปีต่อมาเทียบคือยมบานโจสลาเรียนจำแนกดังตัวเติมจีบเพศาคล้ายในสลาปัตุกหอยกลางไงเทียบคือยมเรียนจำแนกดังตัวเติมในสลาเพศาจันในหากาดฮัตทูนฟ้าหอยพอปีปีเวนไปปรักหนึ่งไปทั้งไงคือเนื้อเมียนเวนยุกยมเรียนเพศาอังเล่หาเหมือนต่อมาเตียนคือยมเฉลี่ยไปเรียนคอมพิวเตอร์ประทังเลียนฮุ้งเรียนเพศาจันพ้องเพศาขมายพ้องหอยก็เฉลี่ยเตอร์เรียนในญี่ปุ่นของใดแจมเพศาจันพ้องเพศาขมายพ้องเพศาจุปนในบัตรทำศึกษาถนัดที่ผมมวยพ้องดาวเจ้าหอยเติบปลองอาหารอุปกรณ์ในอนุเชียร์ไลน์นั่นเตอร์เรียนในประเทศญี่ปุ่นจังเตอร์เรียนในญี่ปุ่นนั่นคืออาหารอุปกรณ์มาร้อยเพียร์เลยอาหารอุปกรณ์มาร้อยเพียร์เลยบอสมาคมอาเซียนญี่ปุ่นการปีเตอร์เรียนในญี่ปุ่นพร้อมเตอร์เรียนในนาซีนที่การศึกษาการศึกษาการปีประเทศญี่ปุ่นพร้อมเตอร์เรียนในประเทศจีนการปีในคลิ้งคือมนตรีในประเทศญี่ปุ่นนั่นคือยมเมียนประลองชอบทำที่ตรีในประเทศจีนดังใบบรรดากาศึกษาเชียร์ธนาอนุเชียร์ไหลคนใต้บ้านบุญปรามคายนั่นคือยมตลอดมาเว้ยยมสุราชธานยมหนังบรรดาอนุเชียร์ไหลในประเทศเกาหลีเชียร์ก่อนใต้ตลอดมาเฟี้ยงคือยมบางโซบานในปอร์มิเอนท่าเมียนอาหารอุปกรณ์แต่ประเทศญี่ปุ่นฉันให้ยมกับบ้านบรรดาการประลองอาหารอุปกรณ์นั่นแต่ประเทศญี่ปุ่นดาซาเมียนบอมโอนยมเชียร์ชราญกอดประลองจะหารูปกรณ์ตัวจับปนเรื่องของการเลยปีโต้หรือเรียนปากกายปีโต้อาจใหญ่บ้านท่าเรียนปากกายโกซาวด์ได้คือจะอัดในทะเลเหล็กถมเหล็กดอกฟองเหล็กงวยดาเหล็กดอกนั่นคือแต่งแต่จอลงดับขนมนั้นเรื่องของปีโต้เบอร์บัญชีไลน์ในชั้นนั้นนะชั้นบัญชีไลน์ในชั้นปีปอนผมมวยบนตัวเมาก็เรียนในประเทศญี่ปุ่นเรียนในประเทศญี่ปุ่นในชั้นปีปอนผมมวยแค่ดาวเพลียมนั่นคือยมประลองเรียนในประเทศญี่ปุ่นมาต่อดามใบโยธนาปัญญาชีดมบงในธนาปัญญาบางยมคือยมชื่อเรียกวิจัยเป็นไต้บนตัวปีเรียนวิจัยในตีกรงโตเกียวบางมวยชั้นโดยปัญญาอาหารอุปกรณ์เกี่ยวกับประดานในพนังภายในหมู่ชีวิจัยในชั้นห้ายมชื่อเรียกการเรียนของมุกเชียร์วิจารณ์นั่งบนโต๊ะมอปเตกรรมเชียร์หรือบรรดาปเตอาเซียนเซิงเตียนฉันให้ยมจำนายไปปีปีปอนปมวยจงชนะแล้วฮู้ดอกปีปอนปมไหวนั่งดอกใบสลาเชียร์โรสกอลเชียร์ไลท์ได้นัดทันในบรรดาปเตในจิตเตกรรมเชียร์หรือก่อนในปเตกรรมเชียร์ดอกใบเรียนวิจารณ์บนโต๊ะคนใต้สไลน์เราเคยท้าสกอลเชียร์ไลท์แตงโนหรือก่อนสกอลเชียร์ไลท์ในปเตกรรมเชียร์เกินในควาในตีกันไหลปิดเศร้าตีกันไหลสักแซมดอกปิดเศร้าบอดเศร้าแจ๊สในนึงเบียร์ในเมียนของเราในเมียนติกใช้ยมกระทายมเคยเพียบคว้าคาดในการเรียบจำกายอะไรต่อไตด้วยใช่ไหมยมก็กระทาบาเรียนช่วยว่าให้เชียร์ยังไอช่วยสมรู้ในการเงียบแต่งอ่านนักบานแทนยมก็บานตลอดเตอร์เรียนทางภายในช่วยนังรอตวาซาเทียนเรียนนักเรียนในสกมายเรียนในสกมายต่างปีกาวเชียร์ไลพรมมันดิจิตาม่วยให้นักสกาวเชียร์ไลกำเชียร์มวยในสกาวเชียร์ไลกำช่วยยังเรียนภายในฉบับจีพิซาอังเล่ในสกาวเชียร์ไลพรมมันดิจิตาคือยังเรียนแข่งพรมมันรอตบะแข่งรอตบะสาเทียนเนี่ยมาประจบในชั้นนะปัญญาต่างปีปัญญาต่างปีคือจบในชั้นปีป้อนดับปีส่งตัวปีป้อนดับปีใช่จบต่างปีขนมชั้นแต่ม่วยเขาขนมทัวแกต่างปีชั้นตีม่วยละโฮดาชั้นตีบูนเลยปตอปีการศึกษาเนี่ยมาการเงียบปัจจุบันลิมฮุงคือจีนิยุนิยิกากรมหุ่นเฟอร์โซลูชันใช่บ้องใช่จีกรมหุ่นมุ้ยได้สมรสมรู้ก็จะเรียบจำเอกสารแบบปอนด์ภายในนิยิกามรอที่ปรึกษาไอเจดามใช่ลิมฮุงดำดำเนินการกรมหุ่นนี้ตั้งปีชั่นปีปอนด์พรำก็ปัจจัยมุ่งชั่นปีปอนด์พรำลิมฮุงฝึกกิจไอคลาให้หนึ่งการดำเนินอย่างไรคะจะพัวการเงินยมมุ่งชั่นปีปอนด์ดับพรำได้บางบังการกรมพลเฟอร์สโลชันก็เอายมบันทึกการจิตชราโดยอุติฮอท่าการเงินอมหลงไปสักแสนในขนมธนาอนุเชียร์ไลน์ในกราวเตนังขนมเตนังก็ยมเมียนการเงินกลายมองเฉียนเนี่ยสำรอบสำรัวสกอตเชียร์ไลน์หรือกอบเชียร์ไลน์จิตชราในกราวเตนมองปฏิกรรมเชียร์ในมติอาเซียนเซ็งเซ็งการเงินบรรทบซ้ำก็เอาเมียนมวยเตี้ยเตะตอนตันนังการเงินสำรอบสำรัวระบอมตรายิจการยังในปฏิกรรมเชียร์โดยเชีย
ដែលមានការបោកប្រែឲ្យមន្ត្រីរាជការនៅក្រសួងពាណិជ្ជកម្មនិងក្រសួងការបរទេសឬក៏មួយទៀតគឺគាត់ពេលគាត់មានបេសកកម្មទៅក្រៅប្រទេសហ្នឹងគឺយើងទៅជួយបោកប្រែដូចជាកម្មវិធីអូឡាំពិកកីឡានៅក្នុងឆ្នាំ 2008 ដែលគេតាក់ទងនឹងក្រុមហ៊ុនរីស៊ឺ៊ចរបស់ជប៉ុនហ្នឹងដើម្បីឲ្យអ្នកវិនិយោគទុនជប៉ុនតែនៅបណ្ដាប្រទេសក្នុងអាស៊ានផ្សេងៗហ្នឹងក៏អាចមកវិនិយោគទុននៅប្រទេសកម្ពុជា បន្ទាប់មកទៀតនៅក្នុងឆ្នាំ 2007 ខ្ញុំបានរៀនចប់សាកលវិទ្យាល័យនៅប្រទេសកម្ពុជានិងភ្លាមខ្ញុំក៏ប្រឡងចូលធ្វើការនៅក្រុមហ៊ុនបោះជប៉ុនមួយដែលគាត់ប្រកបរបរខាងផ្ដល់ប្រឹក្សាពាណិជ្ជកម្មទៅជួនជាជប៉ុនទាំងអស់ដែលគាត់មកប្រទេសកម្ពុជានិងមុនមកប្រទេសកម្ពុជានឹង ក្នុងនោះផងដែរខ្ញុំបានរៀនចប់ភ្លាមគឺខ្ញុំទទួលបាននៅតំណែងមួយហៅថាអនុប្រធានផ្នែកអភិវឌ្ឍធុរកិច្ចការងារនឹងធ្វើក្នុងអំឡុងពេលដែរកំពុងតែសិក្សាដែរការងារហ្នឹងគឺធ្វើអំឡុងពេលកំពុងសិក្សាដែរព្រោះអីចប់បញ្ញាបត្រភ្លាមខ្ញុំធ្វើបានរហូតដល់រយៈពេល 2015ក្នុងអំឡុងពេល 2015ហ្នឹងគឺ ខ្ញុំបានរៀនថ្នាក់អនុបណ្ឌិតផ្នែកច្បាប់ដែរនៅសាកលវិទ្យាល័យភូមិន្ទនីតិសាស្ត្រ1ហើយក៏ខ្ញុំបន្តអនុបណ្ឌិតមួយទៀតដែរនៅអំឡុងពេលនេះដែរគឺនៅអនុបណ្ឌិតរបស់អូស្ត្រាលីមួយឈ្មោះ Charles Sturt University បងប្រកាសក្រុមហ៊ុន First Solution នៅឆ្នាំ 2015 លឹមហួងអ្វីក្មេងជាមួយស្រីបងហេតុអ្វីបានជាចង់បង្កើតក្រុមហ៊ុនបែបនេះ បងដែលសាខ្ញុំឃើញពីបច្ចុប្បន្នគឺឱកាសក្នុងការប្រកបរបរអាជីវកម្មផ្ទាល់ខ្លួននិងអំឡុងឆ្នាំ 2015ហ្នឹងគឺមានច្រើនមែនទែនហើយទី2ទៀតទន្ទឹមនឹងឱកាសហ្នឹងមកដល់ហ្នឹងគឺខ្ញុំគិតថាបទពិសោធន៍ការងារខ្ញុំពីទួលរហូតមកដល់បច្ចុប្បន្នហ្នឹងគឺភាគច្រើនតាក់ទងជាមួយនឹងជនបរទេសច្រើនហើយនឹងខ្ញុំមានជំនាញពីក្មេងរហូតមកដល់បច្ចុប្បន្នហ្នឹងដែលអាចផ្ដល់ប្រឹក្សាដល់អ្នកវិនិយោគជាច្រើនដ
chơi đào xa cả ta bị bay đây nhưng mà liệu rồi bạn bạn cả bậc chỉ bị cám thầm là từ cả prattun đó cứ hàng phẩm tài chuối rồi có lôi được con này miền đồng chả bọn tẹt đâu nằng đam tôn không cả bậc chỉ bị cám nếp quá cơ khi ông sẵn sàng khuôn anh vì không hề ngó vì ông lòng bê nhóm thuốc cả nơi bật tế chụp con phong nơi bật tế cam chìa phong nó vì ăn đủ chia lại vì chia lại màu vâng chẳng miền thà cầm nhật chẳng bạc business chẳng bạc ạ chì bạc cắm cứ miền tăng bị tội mòm là chàm ông lòng bê nhóm riêng nơi ăn đủ chia lại chuyên bê là tới tế chụp con phim nâng cứ bà này thà nhóm khơi nẹp rồi có vô ở chiều cam nơi vật tế chụp bôn đài chọc đàm cổng hôn khuôn ai nâng cương miêm vây khuôn mình tình hay nhóm cách thà chôn chết kê ai thơ bàn khi nhóm nâng nơi ổng lông ở vây ở dụ môi đôi kì chẳng cứ khi nhóm trai ta chọc đàm ở vây môi mình thọc cực thà trong bậc ca một rộp bô ở chiều cam mới gồm trong ở khuôn nâng chụp cháy cực thà trâm ở dụ bàm ảnh tam bà tế ổng tam cầm nở rộp khi nhóm cứ khi nhóm trong vài cổng hôm tòa khá luôn tăng bì ai dùng ở phái buôn cho năm. Đói xa nhóm cơ tham dương riêng cho bà ở nhà bạc liếm cư ngọc phái bì cho năm. Ở cho năng nhóm nâng thua ca ai kê trông rồi dạp bì cho năng là vầy đọa xong dô bà bì sọt càng nghe mùi. Trái đoán chìa cổng hôn mùi đầy nhóm bòng bà thân áp cư cho bà ở nhà phím nhóm nâng miệng mầm rõ bòng bà thân áp cho tức nông cổng hôn bà bà xa bình chạy cam được nghe. Rồi ấy cổng hôn bà xa bình chạy cam nâng nâng bà bọc xa nhóm bàn chân đô chìa ca mơ khởi học ca bao viên dục tôn lập tế cao chiến nâng cư chìa cổng hôn lập hèo ấy đầy vì ai miền sạc đàn bò chiên cổng hôn lập chôn chết ở vầy khá đầy gọt ả lạc bà chậm bán gọt chiên châu mọc chứng dương cua tại triêm khuôn bạp nà chứng lấy muốn cổng hôn The First Solution ít cư chìa cổng hôn tìm mùi bọc luôn hài
ចាអាចនិយាយបានថាវាជាក្រុមហ៊ុនទី1និយាយរួមទៅគឺជាអាជីវកម្មលើកទី1លើកទី1ក៏ប៉ុន្តែមិនធ្លាប់ទទួលបានបរាជ័យទេមិនចឹងចាបងតាំងពីពីពាន់ដល់ប្រាំមកដល់បច្ចុប្បន្នយើងឃើញថាដំណើរការបានល្អលឹមហ៊ុនអាចចែករំលែកមតិថាហេតុអ្វីបានជាបង្កើតនៅក្រុមហ៊ុនទី1ហើយគឺជោគជ័យទី1នឹងតែម្ដង ខ្ញុំអនុញ្ញាតបានថាដោយសារក្រុមហ៊ុនទី1ជាក្រុមហ៊ុនដែលខ្ញុំដោះអារម្មណ៍គឺជាក្រុមហ៊ុនដែលជាក្តីស្រមៃរបស់ខ្ញុំហើយជាក្រុមហ៊ុនមួយដែលខ្ញុំយកដើមទុនខ្លួនឯងផ្ទាល់បានន័យថាដើមទុនគឺវាអត់ច្រើនទេដូច្នេះហើយខ្ញុំរំពឹងហើយខ្ញុំមានដើមទុនថវិកាមួយចំនួនដែលយើងទុកបំរុងនឹងថាបើទោះជាអត់មានអតិថិជនយ៉ាងណាក៏ដោយអំឡុងពេលមួយឆ្នាំហ្នឹងគឺមិនអាចបរាជ័យបានឡើយទោះជាមិនអាចរកចំណូលក
การเลิกตึกจัดดอทมปีแข่งกรมครัวแซ่ดับใบเลิกตึกจัดอายังคำปรังไพรเงินสดตีปีก็จุ่มร้อยตึกจัดปีปริยากาจุ่มวิ่งก็ยังตรึกรอโอกาสครูเองได้คำปรังศึกษาได้ครูเองสันตบยังไอเชียนโยโอกาสจุ่มวิ่งครูหนึ่งวันตีไปไปได้ยังศึกษาโอกาสระบบแนวดนตรียังหนังดังแถวเอาการนู้ยังไอโยบ้านเลยไปได้ยังเตรียมเอาไว้คลายฉะนั้นเขาโยงกระทาจุ่มหน่อยแต่งไว้คือกรงครัวซาเขาหนังการศึกษาเขาหนังการศึกษาปีเนี่ยดอกเตยดำใบเชียนยอการคนไอ้นั้นเป็นสาระสำคัญสำเนาอยู่ชวนหรืออยู่กับเตยได้อนาคตก็จังคลายเตจีเนี่ยบังการอาชีพการคนไอ้หรือก็จังคลายเตจีเนี่ยดัดน้อมในขนมสายการเงินน้ำมวยมันรู้ไปทำไมกูแต่เมื่อกี้สมัยเราบกคนเด้อยมกระทะกลัวแต่เมียนบากรเมียนก็ได้สมัยตอครูนหรือบอครูนไอ้โนกวดหนังกระหนังสักแซ่าทาตากวดหนังเชียนตะโยก็ได้สมัยนู้ตามระเบียบแนวคุณแม่จะเหมือนแต่จมพัวลิมฮวงแต่บานใจอุ่มเล็กเลยเพียบจุกใจต่างไพรการศึกษาก็โดยที่จมลุ่นนักลงในตีจิบจุกใจระบบบรรจุยังในปีนี้คุณจะลิมฮวงไหมใช่บังคุณบังดูบารังอันตรายชิดแอฟีนับเป็นการวิธีปอดมีนระบายยังบ้านเชียนชลมกดาติเป็นจับสมอากุลชมพูการยกเจ็ดตกดาตามดันสดาประบาดลุกเนี่ยอากุลดาเซฮาดบ้านชูบินเจ็ดทางภายในไปใช้กระเตะนับเป็นนิมชมปอนสะพอนหนึ่งสหการีวิชุบารังอันตรายชิดแอฟีสมอากุลสมชมเรียบเรียง